สวัสดีครับ วันนี้อยู่กับเซิร์ฟเวอร์ 777 กับวันที่ 13 เนาะ ห่างหายไปหลายมื้อ หลังจากที่เราลงคลิปไป เพราะว่าเราเมื่อยจากการเฮ็ดงาน เทิงขี้คร้านพร้อม มา วันนี้อัปเดตพลังกันหน่อย เราอยู่อันดับที่ 827 พลัง 500,000 นี่ กับตัวละครอย่างพี่ดำแล้วก็ราชาทะเลลึก อ้ายดำได้จากตัวเหลือง มื้อเช้านี่ พี่ดำเฮาได้จากตัวเหลือง แล้วก็ราชาได้จากอันนี้ ได้จากรางวัล น่าสมเพชเจ้าของขนาด สุ่มไป 300 กว่าใบแล้วมั้ง เดี๋ยว สุ่มไป 300 ใบ อีเสวะ เดี๋ยว น่าจะ 300 แล้วมั้ง คิดว่า 280 ได้หยัง มาเบิ่ง กาโร่สองตัว กาโร่สองตัว ซอมบี้แมนนี่ได้จากไสวะ จำบ่ได้เว้ย ซอมบี้แมน ได้นี่ ได้นี่ เกลิว หนึ่ง สอง สาม สี่ ห้า หก หกตัว อันนี้ได้จากตัวม่วง ได้จากตัวม่วง โกเคซึ เลือกตัวเลือกในไอ้กิจกรรม อิหยังก็ กาโร่ ทะเล ได้จากแรกมา พี่ดำได้จากตัวเหลือง เนาะ ประมาณนี้ ของทอง ของทอง ปั๊บ หนึ่ง สอง สาม ป้องกันล้วน ออฟล่าง อันนี้อาจจะดูดีจักหน่อย เป็น HP เปอร์เซ็นต์กับอันนี้ เออ อันนี้พอให้อภัยอยู่ แต่ว่าก็บ่ดี ใช้บ่ได้ในระยะยาวเนาะ มา บาดนี้ ของทองเอ๋ย ไม่มีแล้ว กิจกรรมตัวม่วงเนาะ มื้อนี้เราครบไปแล้ว 100 ใบ ครบไปแล้ว 100 ใบ แล้วก็สามารถแลก เฮาแลกอันนี้ได้สองเทื่อเลย อันนี้ เฮาแลกไปแล้วอันหนึ่งเดือนบางอย่างนี่ ตอนนี้เฮาก็สามารถแลกได้อีกแล้ว เฮาก็จัด ตอนนี้เฮามีหินโกเคซึเนาะ ตอนนี้เรามีหินโกเคซึ นี่ หินปลุกตื่น ลูกแก้วปลุกตื่น อันนี้ เอ้า อันนี้เฮาก็ใส่เบิดแล้ว ไอ้หีบเลือก หีบเลือกเฮาเอามาปลดราชาทะเลลึก เฮาได้สองตัว เฮาก็สิเหลือ นักบวชหนึ่ง ตัวนี้หนึ่ง ซื้ออีกได้อีกหนึ่ง เฮาก็สิได้เฮ็ดฮีโร่เด้บัดนี้ หนึ่ง สอง บ่เหลือจักอันแล้วตัวนี้ หนึ่ง อันนี้หนึ่ง อันนี้สอง แล้วก็เฮาสิได้อันนี้สามตัว ได้สามตัวพอดีเลย เฮาสิเลือกได้อันนี้หนึ่ง แต่ว่าคันเฮาจะเอาปีศาจ เฮาจะขาดหินอีกหนึ่ง ซึ่งหายากแท้ หินปีศาจ กิจนี้เฮาก็บ่เป็นหยัง เพราะว่าเฮาเฮ็ดจั่งใดมันได้เบิดไปแล้ว 60 ใบ เฮาสุ่มไปแล้ว 60 ใบ ใส่ละ อันนี้เนาะ เฮาสุ่มไปแล้ว 60 ใบ มีอยู่ 30 คันเฮาอันนี้อีก 60 ใบ เฮาก็สิได้หินพัฒนา แต่ว่าคนอื่นเขาสิได้ UR ก็บ่เป็นหยัง มา วิดพื้นดีขนาดเซิร์ฟนี่ มา วันนี้โฆษณาก็เหมือนเดิม เพชรรัวๆ เนาะ กิลด์ เฮาถูกเตะออกจากกิลด์ไปอีกเทื่อนึงแล้ว เอา ตะกี้เฮาอยู่กิลด์ใดแน่วะ เดี๋ยวให้เบิ่งก่อน เฮาอยู่ ตอนแรกเฮาอยู่ 777 เนาะ Forever เนาะ 777 Forever อยู่ไสล่ะ เขาเปลี่ยนชื่อกิลด์แล้วบ่ อยู่พี้นี่ ตอนแรกเฮาอยู่ 777 Forever เนาะ นี่อยู่อันดับที่ 13 เตะชิน เตะเฮาออก แล้วก็เฮาไปอยู่กิลด์ใดอีกบุนี่ กิลด์หนึ่ง แล้วก็เฮาก็เพิ่งได้เข้ามาเข้ากิลด์นี่ กิลด์อันดับที่ 48 ก็บ่เป็นหยัง ก็เฮาก็ท่ารับเพชรอย่างเดียว อีก 10 คน เฮากดได้รถ 15 เพชร ได้ขี้เดียดขนาดของเฮาก็เลย มาถึงเวลาตบคนแล้ว อันนี้ก็อันดับที่ 2000 บ่ ลานประลอง เฮาอยู่อันดับที่เท่าใดวะ โอ้ย วิดพื้นดีขนาด ลานประลอง 2000 อ๋อ 2007 เปลี่ยนก่อน เพื่อพ้อ 2002 บ่ ซื้อหยังเกาะ ลิตเติ้ลชาร์ก บ่เห็นได้นี่ หาก่อน บ่เห็น พลัง 500,000 ของเฮาก็เลย บ่เห็นดอก มา มานี่ละ กระสอบทราย โอ้ พลัง ลานประลองที่ 500 ขาด 3 กับ 8 เดี๋ยวสิไปส่งให้อยู่ มา ก่อนสิไปส่งให้ก็ขอรุมกระทืบก่อน โซนิกฝังสิงเอา โชะเข้าไป แฮงได้ใจขนาด ฮึบ โชะ ปูม 400,000 จู่โจมบ้าคลั่ง โชะ โอ้ ติดกัดก่อน 90,000 ติดโล่ล้วนๆ สตัน โชะ สตัน อันนี้ สตันไอ้พี่ดำข้อย ระดมยิงกดทับ สะท้อน โอ้โห เรียบร้อย ถืกกัดก่อน โอ้ พี่ดำ โชะ มา บ่เป็นหยัง จู่โจมบ้าคลั่ง โชะ ตูม โชะ โอ้โห บ่เข้าเลย ตีพี่ดำบ่เข้า โชะเข้าไป มา โชะ โซนิกฝังสิงเอา โชะ เรียบร้อย หมุน ติ้วติ้วติ้ว บ่เข้า ติดโล่ โชะ ตูมเข้าไป บ่เป็นหยัง สรุปแล้วบ่เป็นหยัง โชะเข้าไป ติดเลือดม่วงนี่แหล้ว ดาเมจบ่พอ โชะ คูณ 4 เม็ดละ โชะเข้าไป ฝังสิงเอา ต้องเบิดเทิร์น 3 ก่อน โล่มันค่อยสิเหี่ย โชะ ฟืบเข้าไป มา แล่นตามอีก ซุปเปอร์อัลลอยโมเมนตัม โชะเข้าไป หายหลอดหนึ่ง โชะ ตูมเข้าไป บ่มีผล โชะเข้าไป โอ้โห เลือดพี่ดำข้อย 10 เม็ดเจมแล้วปานเนี่ย 5-6 เม็ดเจมแล้ว โชะเข้าไป บ่มีโล่แล้ว โล่บ่ฟื้นแล้ว ติดสะท้อนดาเมจ บ่เป็นหยัง โชะ ปั๊บ โชะ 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 ตูม แพ้ ตีกันบ่ตาย ชนะบ่ ตีพี่ดำบ่ตาย จั่งซี้แหละ เดี๋ยวหา โอ้ ซอมบี้แมน โอ้ อันนี้ ก่อนสิไปตบผู้อื่นก็ถืกตบก่อน หุ่นเด้ ตบคนอย่างเดียวเฮาช่วงนี้ โชะ พี่ดำก็บ่ออกเลยเนาะ หาล้างไอดีเนาะ ออกทุกตัวยกเว้นพี่ดำ แต่กี้นะ ออกดีขนาด เรทเพิ่น ออกทุกไอดี คุมื้อนี้ฮอดบ่อยากออก คุมื้อนี้ พี่ดำ โชะ ติดไม่ย่อท้อ มา ระเบิดปืนจักรกล ตูม ปืนใหญ่ โชะ เรียบร้อย หาย สวัสดา สวัสดา 700,000 โอ้โห ก็จะเกิน อันนี้ก็เลย บ่ไหว บ่ไหว ยอมแพ้ ยอมแพ้ 480,000 คนเฮาก็สิประมาณนี้ล่ะ ทีมก็ได้ พี่ดำ พี่ดำกับไอ้นี่ พี่ดำกับทะเลเนาะ ช่วงนี้ มันสิเป็นจุดเปลี่ยนก็คือ จุดเปลี่ยนก็คือ นี่ละ จุดเปลี่ยนก็คือบ่ทันได้มีตัวเอเดดาบวกนำเขา นี่ละจุดเปลี่ยน ชู โอ้โห เกือบตุย ส่วนนี้ฝั่งสีเงา ชู บ่เป็นหยัง ระเบิดปืนจักรกลยิงหน้าเข้าไป ตูม โลหาย มา พี่ดำซุปเปอร์ลอยโมเมนตัม ชู มา ชูเข้าไป มา จู่โจมบ้าคลั่ง ตูม กัดก่อนสามตัว ชูเข้าไป มา แฟดทะลวงบ่ บ่ทันแล้ว แฟดทะลวง ชู ชู ตุย โอ้ บ่ตุยเว้ย ชูเข้าไป ตูม ตูม นี่ ถืกกัดก่อน นี่ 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 รอบนี้บ่มีกัดก่อนแล้ว เวิร์ด ชูเข้าไป ฝั่งสีเงา ชู โอ้โห แฮงที่โซนิกนี่แหม ชูเข้าไป ชู แฮงบ่ ไล่โจมตี ยัง โอ้ ยังอีก ยังไม่ไล่โจมตี ระเบิดปืนจักรกล โอ้ 140,000 ชู ซุปเปอร์ลอยโมเมนตัม ชู ชู เรียบร้อย บ่เป็นหยัง โอ้โห โลหนาขนาด มา จู่โจมบ้าคลั่ง ซีฟ ขาด คาบซิด นี่ หายเนาะ เฮากะสิ อันนี้ มันก็บ่มีหยังแล้วช่วงนี้เนาะ มันสิเริ่มเป็นบรรยากาศลงตัวแล้ว ที่เหลือก็เป็นเวลาของการดันพลังแล้วบัดนี้ เทคนิคไผเทคนิคมัน ที่จะดันพลังกัน กิกกี้ กิกกี้อยู่อันดับเท่า อันดับที่ 830 เริ่มขึ้นมาแล้ว เฮาจากอันดับ 1,000 กว่า 1,400 อันนี้กิกกี้ อันนี้บ่แม่นนี่ กิกกี้ตัวปลอม 777 อยู่ไสวะ กิกกี้ 777 เนาะ เดี๋ยวหาก่อน น่าจะอยู่ 500 600 500 600 คิดว่า ที่ 777 เลื่อนหาเฮา เพื่อความพยายามของเฮา เอาเบิ่งกิกกี้ฮอดไสแล้ว มีแต่ สู้ มีแต่พระคัมภีร์ 59 พระคัมภีร์ทั้งนั้นเลย 58 59 นี่ เพราะว่าสายฟรีมันสิอยู่ประมาณ 55 55 56 คันว่าผู้ใดอัดคักๆ ก็เลย คันเกิน 56 นี่คือพระคัมภีร์ คันคือผู้ใดเกิน 56 นี่คือสายพระคัมภีร์ อยู่ไสน้อ หรือว่าเลยละ นี่ก็ยังพระคัมภีร์อยู่ โอ้โห พระคัมภีร์ 500 คน ได้แล้วบ่วะ จารย์เจมส์ 53,000 เอา 530,000 เฮาก็เฮ็ดได้เด้ คันเฮาสิอัดเขาสุดๆ ก็เลย แต่ว่าเฮาก็หมกแหน่จักหน่อย ชื่อเฮาตอนนี้มาเล่นๆ นี่ เซิร์ฟใดวะ เ เสิร์ฟไป ห่วย คือไกลแท้ล่ะ หรือว่าเลยละ รัชชานนท์ ลัคกี้ 777 สิฮอดเฮาแล้วเด้นี่ โอ้ย พลาดแล้ว เลย บ่ฮอดพี้ดอก แน่ บ่เห็น หาย เดี๋ยวให้เบิ่งคลิปใหม่ก่อน เบิ่งคลิปใหม่ว่าอยู่ไสล่ะ บัดนั้นบ่เห็นก็อัดเป้านี่ก่อน 777 คือกัน ไป หานั่นบ่เห็นเนาะ โชว์ โอ้ มีดเนาะ ฟีนิกซ์แมน แต่ว่าย้านตีกันบ่ตายว่ะ ปัญหามีพี่ดำนี่ ดาเมจบ่พอ โชว์ ตูม กาโร่ปล่อยหมัด โชว์ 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 ตูม เสย ซุปเปอร์ลอยโมเมนตัม โชว์ ฟูบ โชว์ นี่ ปั่นสองเทื่อ โชว์เข้าไป มา จู่โจมบ้าคลั่ง โชว์ ขาบซีด เอา ติดกัดก้อนตัวเดียว โอ้โห โชว์ ติดกัดก้อน จู่โจมบ้าคลั่ง โชว์ กัดก้อนวิวัฒนาการ โชว์เข้าไป โชว์ โซนิกติดกัดก้อน ฝังเสี้ยว โชว์ ตายบ่ โอ้ กูยัง ซุปเปอร์ลอยโมเมนตัม โชว์เข้าไป โชว์ ขาบซีด บ่เป็นหยัง เลือดหลาย โชว์ โชว์ ซุปเปอร์ลอยโมเมนตัม โชว์เข้าไป โอ้โห เพิ่มมาสามหลอด เพิ่มมาสามเม็ดเจม โอ้โห ไปแล้ว โซนิก โซนิกไปวัน โชว์เข้าไป โชว์เข้าไป ตีธรรมดา บ่มีลูกไฟ มา ฝังสีเงา โชว์ มา 4 รุม 1 4 รุม 2 ไม่ถือว่ารุม ดาเมจบ่พอเนาะ มันเลยตีกันบ่ลง โชว์ พู้นแหล้ว เม็ดเจมข่อย มีเซฟ เม็ดเจม เดี๋ยวตีสองเทื่อนะ ไป แพ้ เพราะว่ามันตีกันบ่ลงดอก นี่ ตีกันบ่ลง เพราะว่าอันนั้น เพราะว่าอิหยังก็ เพราะว่าไอ้พี่ดำนี่ละ โอเคครับ คลิปนี้ก็พอแค่นี้สำหรับเซิร์ฟเวอร์ 777 เนาะ วันที่ 13 มื้ออื่นกะได้หินพัฒนาฮีโร่หนึ่งเนาะ คันสิได้เฮ็ดฮีโร่ เฮ็ดฮีโร่เฮ็ดตัวใดล่ะดี เพราะว่าข้อยเลือกไปแล้ว บ่ได้ อันนี้แหม ฮีโร่เลือก อ๋อ เฮ็ดโกเคสึ เอ้ย บ่แม่นโกเคสึ เอ้ย เฮ็ดกาโร่ เฮ็ดกาโร่ เอเดดาบวก แล้วกะไอ้ ถ้าปลดให้กาโร่ ข้อยสิเอากาโร่เด้เซิร์ฟนี่ เซิร์ฟนี้เราจะเอากาโร่เนาะ กาโร่ยูอาร์ จั่งใดก็ซ่าง ข้อยสิเอากาโร่ยูอาร์ ไสล่ะ กาโร่ยูอาร์ แจกอยู่ไสล่ะ ฮะ ลืมละ ฟึบ นี่ คาร์นิวัลนี่เนาะ ของขวัญคาร์นิวัล กาโร่ มีหินหนึ่ง คันพูดถึงน่ะ คันกงล้อน่ะ ตอนหั้นข้อยได้หินพัฒนานี่อันหนึ่งสิพอดีเลย ข้อยสิบ่เบิดตัวดำหลาย อะตอมิก พู้นล่ะ ค่อยเจอกัน โอเคครับ ไปแล้วครับ